최영일 시사평론가 임방글 변호사 자리했습니다. 오늘 첫 번째 주제 보겠습니다. 감사원이 층간소음에 대한 감사 결과를 내놨는데 지난 2004년에 사전 인정 제도를 도입했는데, 그러니까 층간소음 기준에 맞게 아파트 바닥을 시공하는지 사전에 그 바닥 시공 기준을 인정을 받고 그 인정받은 기준대로 시공해야 하는데, 첫 번째로 그 기준도 다들 엉터리였고 심지어 그 기준대로 시공도 안 한 아파트가 대부분이었다, 이런 겁니다. 그래서 그렇게 다들 윗집이 시끄러웠나 봅니다. 두 분 혹시 층간소음 문제로 고통스럽진 않으시고요? 최근은 아니지만 네. 예전에 다른 집에 살 때 간혹 있었죠. 네. 그래도 이제 이 대화로 잘 풀었는데 아이가 있어서 그렇습니다. 뭐 서로 이해하고 조심하면서 오히려 또 윗집 아랫집 간에 좀 이렇게 안면도 트고 소통하는 계기가 되기도 했어요. 네. 저도 과거에 층간소음 때문에 조금 그 고통을 겪은 적이 있는데요. 근데 지금은 저희 아이가 이제 저녁에 뛰기만 하면은 제가 네. 그 고통을 알고 있기 때문에 굉장히 조마조마합니다. 그렇죠. 네, 네. 아래층이 너무 미안해서. 그게 한번 민감해지면 이제 그때부터 일이 어려워집니다. 그러니까요. 네. 그래서 층간소음 정말 어려운 우리 문제예요. 오감이라는 게 우리가 집중하는 그렇죠. 거에 따라 더 크게 들리고, 네, 그렇기 때문에 감사원 감사 결과 핵심은 뭡니까? 핵심은요. 지금 이 층간소음을 방지하기 위해서 2003년, 4년부터 제도가 바뀝니다. 그러니까 이제 층간소음에 대한 시공 기준이 강화가 된 거죠. 네. 그런데 감사원이 이제 최근 들어서 왜 층간소음 문제는 줄어들지 않고 더 늘어나기만 할까? 그래서 이제 아파트에 대한 조사를 한 겁니다. 주로 공동주택에 대해서 했습니다. 샘플을 뽑아서. 네. 세 가지 단계가 있어요. 첫 번째, 아까 말씀하신 사전 인정 제도. 도면을 가지고 이 정도로 우리는 구조 설계를 하겠습니다. 그럼 한번 시험을 해봅시다. 네. 시험을 해서 이 정도면 충분합니다. 오케이. 그럼 사전에 인정을 해주는 거예요. 네, 그렇게 인정받아야 아파트를 지을 수 있는 거죠. 네, 그리고 허가가 나는 거죠. 두 번째로 이제 시공 과정이 있습니다. 네. 실제 다 짓고 난 후에 사후 평가 과정이 있습니다. 세 단계에서 네. 총체적인 부실이 드러났다. 사전 인정은요, 그러니까 가짜 도면과 다른 두꺼운 시험 재료를 집어넣는다든가, 네. 도면에 이 명시되어 있는 것과 다른 완충제, 그러니까 좀 더 두껍고 튼튼한 것을 넣어서, 그러니까 사전 인정 검사를 받을 때는 소리가 안 나는 걸 쓴다는 거예요. 네. 시공은 도면대로 안 한다는 거예요. 네. 여러 가지 이유로 사후평가 부실 데이터를 제출해서 마치 괜찮은 것처럼 한다는 겁니다. 네. 거의 이게 뭐 90% 내외에서 네. 이런 문제가 발생하고 있습니다. 어떻게 됐냐면요. 네. 이제 감사원이 지난해 11월 국토교통부랑 LH 이렇게 네. 한 등 그 5개 기관에 대해서 이 아파트 층간소음 저감제도 운영 시태 감사를 했는데요. 검사를 해보니까 이 대상 아파트는요. LH와 SH가 시공한 22개 공공아파트 126세대와 민간 건설사가 시공한 6개 민간 아파트 네. 65세대 총 합해서 이제 191세대인데요. 이 중에서 무려 184세대 96%가 사전에 인정받은 성능 등급보다 다 떨어졌습니다. 다 떨어졌고요. 또 이 중에 60%는 아예 최소 성능 기준에도 미치지 네. 못해 등급 외입니다. 저런데 지금 몇 군데만 진짜 191세대만 딱 콕 집어서 했는데 저 정도니까. 맞습니다. 전국의 아파트에서 얼마나 많은 층간소음 부실 시공이 이루어졌고 그에 따른 얼마나 많은 갈등이 있겠습니까? 그렇죠. 자, 건설사 관계자 일단 층간소음 문제 저희가 한번 직접 들어봤는데 들어보시죠. 옛날 재래식 아파트들은 층고가 더 높았어요. 콘크리트하고 천장 사이에 좀 공간이 있어서 층간소음이라는 게 단지 소리도 있지만 진동도 있거든. 옛날 건물에 비해서 콘크리트 두께가 얇아졌어. 그러니까 진동에 더 취약한 거야. 그 천장면이 콘크리트면하고 꽤 공간이 있었어요. 공기층이 약간 소리를 잡아주는 역할도 하는데 한 세대당 10cm만 줄여도 25층 아파트, 30층 아파트는 2.5m, 3m가 나오는 거잖아요. 그 한 층이 더 들어가는 거야. 그래서 용적률만 허락한다면. 그러니까 층간에 바닥 시공을 하면서 네. 근데 이거 5cm만 뭐 몇 cm만 줄여도 10cm만 줄여도 30개 층이면 3m잖아요. 한 층을 더 집어넣을 수 있다는 예, 거예요. 맞습니다. 네. 그러니까 이 결국은 세 가지 요인으로 확인이 됩니다. 첫 번째는 비용을 좀 절감해 보자. 그러니까 두꺼운 재료를 얇게 만들면 뭐 재료가 덜 들어가니까 이게 굉장히 고층 아파트의 경우에 네. 모으면 비용 절감 효과가 크겠죠. 네. 두 번째는 잘 지으려면 아무래도 품이 들어가는 거잖아요. 집 지어보신 분들은 다 압니다. 그런데 두 번째는 공기를 좀 단축해보자. 네. 빨리 지어서 빨리 입주시키겠다. 빨리 또 분양해서 팔아야 되고. 네.
그래서 세 번째는 시공상의 편의. 어쨌든 조금 더 쉽게 우리가 편리하게 지어보자. 네. 그러다 보니까 이제 부실 문제가 발생한다는 겁니다. 아까 이 말씀하신 건 핵심인 것 같아요. 몇 센치씩만 층간 빼도 네. 고층의 경우에는 한 층의 용적이 더 나온다면 용적률만 허락한다면 이게 불법이 아니라면 네. 돈을 더 벌 수 있는 기회 공간이 만들어지는 거죠. 그러니까 결국 이런 이유 때문에 총체적 부실이 발생했다고 볼 수 네. 있습니다. 그 실제 층간 소음을 줄이려면 그 바닥 시공하면서 아래층한테는 그 바닥이 천장이 되는 맞습니다. 거죠. 하면서 완충제를 집어넣어야 하는데 그래서 그 완충제 조금 쓰거나 심지어 빼먹기도 한다는 거예요. 들어보겠습니다. 사실은 완충제를 많이 못 넣는 이유가 층고는 2.3m 뭐 안에 3m 이렇게 정해놨단 말이에요. 소비자들이 원하는 천정고라는 게 있잖아요. 그 천정고와 층고 사이에 골조도 넣어야 되고 완충제도 넣어야 되고 마감도 해야 되는데 그게 너무 작은 거야. 그러니까 이제 완충제를 빼먹기도 하고 완충제를 얇게 넣기도 하고 이러는 거지. 자, 그래서 감사원 감사 결과 핵심은 사전 인정 제도라고 네. 하셨습니까? 맞습니다. 네. 그러니까 제가 이렇게 바닥을 시공하겠습니다. 제가 건설사면 네. 시공사면 하겠습니다. 그래서 그 기준대로 가져가면 사전 인정 기관이 네. 이렇게 이 기준대로 시공하시면 층간 소음이 기준을 통과하겠군요. 해서 문제가 없겠네요. 인정을 사전 해주는데 그렇습니다. 그렇죠. 그것도 뒤져봤더니 순 90%가 엉터리였고 네. 맞습니다. 154개 곳 중에 146곳이 네. 엉터리 기준을 통과시켜 준 거예요. 96%가 그런 거죠. 96%가. 그러니까 네. 예, 도면상에 있는 것을 가지고 가서 네. 도면 기준이 있습니다. 예전에 이제 180cm, 180mm였으면 됐는데 네. 거기에 3cm, 30mm를 더 붙여서 네. 두껍게 만들도록 한 거예요. 네. 아까 말씀하셨던 이제 최소 기준들이 있습니다. 그럼 도면은 이거보다 더 좋아야 되고요. 네. 완충제는 저희가 두껍게 넣겠습니다. 층간 소음 문제 없습니다. 네. 그럼 그 도면을 보고 서류 심사를 한 후에 만들어 오세요. 그러면 샘플을 만들어 갑니다. 네. 그럼 공사소에서 실제로 위에다가 이게 경량 소음 테스트, 그리고 중량 소음 테스트, 경량은 가볍다는 의미지만 소리가 더 날카로워요. 네. 그래서 기준이 58데시벨입니다. 중량은 무겁지만 둔탁하지만 부드러운 소리가 나요. 네. 52데시벨로 기준이 돼 있습니다. 그럼 아래층에 이 청취실에서 데시벨 체크를 해서 괜찮네. 그럼 다 사실은 그래가지고 다 예. 사전에 인정을 받았다 다 이거죠. 통과가 네. 돼서 사전 인증을 받으니까 지을 수 있었던 거예요. 네. 그런데 사실은 이 도면과 시험 재료와 실제로 지어진 층은 네. 달랐다는 거죠. 네. 혹시 이런 걸 소비자들이 미리 확인할 수는 없습니까? 확인할 수 네. 없는 몇 것이요. 등급으로 네. 짓는다든지 우리 짓고 나서 몇 등급이라든지. 모델하우스 다 보고 계약하시잖아요. 네. 모델하우스 지어놓죠. 도면도 보여달라 그러면 도면 보여줍니다. 아 이렇게 되는구나. 근데 문제는 그때 아파트 현장에 가보면 털을 파고 있어요. 계약을 하고 분양은 1, 2년 후에 끝나서 그때 입주해서 들어가는 겁니다. 그럼 공사되기 전에 확인할 수 있는 실물이 없는 상태고 네. 자 도면이나 보여드리는 홍보 책자를 보고 믿으세요. 층간소음 안전하다고 다 써 있습니다. 왜냐하면 사전 지금 인정을 받은 상태잖아요. 네. 그런데 지어진 실물은 이것과 달랐다 그러면 확인은 언제 하느냐? 입주 후에 할 수 있다. 이게 문제죠. 네. 자, 층간소음 뭐 어제 오늘 이야기는 아닙니다. 심지어 이런 방법까지 있는데 보겠습니다. 윗집을 향해 붙여놓은 게 저게 대형 스피커랍니다. 네. 각종 소음성 음원이 계속해서 저 스피커에서 위층으로 전달됩니다. 층간소음에 대응하겠다고 아래층 사람이 붙여놓은 건데요. 그 보복소음 우퍼라는 게 이제 그런 소리가 실제적으로 들리기도 하시고 진동으로도 많이 느끼시기 때문에 사용 설명서를 보면 생활소음을 틀어 고의성 시비를 피하라는 지침부터 경찰이나 경비원 대응 요령까지도 경찰이 찾아오면 이렇게 해라. 네. 이렇게 하면서 판다는 거예요. 얼마나 층간소음이 심각한지 아시겠죠? 이거는 SNS에서 저희가 찾은 건데 이런 소음이 재조울증을 유발해서 공격적 성향이 감추기 힘듭니다. 203호 주민이. 네. 자취생이 한때 층간소음으로부터 살아남는 방법이랍니다. 예, 한때 이제 층간소음 문제가 많이 나왔을 때 아까 나왔던 그 보복 스피커 네. 이게 사실 언론에서도 많이 화제가 됐었거든요. 네, 오죽했으면 이런. 그러니까요. 네. 그런데 저거 섣불리 사용하시면 안 됩니다. 지금 소개해 주신 저 청주에서 있었던 네. 저분, 저 보복 스피커를 사용하셨던 분은 경범죄 처벌법 아, 위반으로 그래요? 해서 네. 직결 심판에 넘겨줬어요. 네. 명백하게 이것도 위법한 행위고요. 네. 지금 이런 층간소음이 일어났을 때
전문가들의 많은 지적은 당사자가 직접 만나는 것은 자제해라라고 이제 이야기를 합니다. 제3의 기관, 뭐 관리실이라든지 아니면 아파트 그 입주민 단체라든지 이런 데를 통해서 이제 중재를 해야지 당사자가 직접 만나면은 사실 어떻게 원만하게 해결되기보다는 서로 이제 감정이 더 안 좋아지는 경우가 많죠. 내가 이렇게 항의를 했는데 또 소리가 들리면 그럼요. 이 피해자는 네. 나를 무시했다라고 생각하고 그래서 더 살인 화가 나게 사건 돼요. 기사까지 나오잖아요. 맞습니다. 네. 감사원이 국토부가 손쓰지 않았다고 정면으로 명시해놨어요. 보도자료. 그러니까 네. 문제 제기를 주무부처에다가 한 거죠. 네. 왜냐하면 국토부가 끝까지 몰랐다. 우린 지금 법제도적으로 만들어져 있는 절차를 준수했고 시공사가 몰래 이런 부실 시공을 한 것이다. 뭐 그럴 수도 있겠으나 네. 감사원은 적어도 국토교통부는 2017년 이후에는 이런 사실을 확인하고 있었음에도 여기에 대한 대책을 차일피일 미뤘던 것으로 보인다라고 적시를 하고 있습니다. 국토부의 입장도 네. 나와야 될 것 같습니다. 지금 저 화면 보면 저게 환경분쟁조정위원회 이런 데일 겁니다. 그래서 층간소음 있으면 거기 신고해서 조정받고 이러는데 네. 그런 민원이 많은 데 있을 거 아니에요. 이제 감사원은 기본적으로 정부하고 공기업밖에 감사를 못하니까 네. 국토부가 나서서 민간 건설사들 중에 전국의 아파트 단지 중에 저렇게 민원 많은데 네. 뭐 조사 좀 하고 그러면 안 됩니까? 네, 그래서 일단 시행사랑 시공사한테 네. 이제 주민들은 피해 대책에 대해서 좀 마련해라 이렇게 통보를 한 상태인데요. 우선 네. 법적으로만 보면 주민들도 아니 내가 분양받은 아파트를 이렇게 엉터리로 지었네 하자담보 청구할 수 있습니다. 네. 뭐 손해배상 청구할 수 있어요. 문제는 이게 굉장히 비용과 시간이 많이 드는 문제고요. 그 이미 다 지어진 아파트 하자보수를 어떻게 하겠습니까? 네. 그러니까 결국 피해는 다 온전히 주민에게 들어올 수밖에 없기 때문에 주민이 이런 고난하게 정말 시간이 오래 걸리고 비용이 많이 드는 이런 법적 투쟁을 하기 전에 시공사, 시행사가 알아서 먼저 대책을 마련하고 네. 주민들의 양해를 구해야 될 것 같습니다. 네. 조금 토를 달면 네. 이번에 감사원 조사에는 민간 시공업체의 아파트들도 포함이 돼 있고요. 지금 아까 이제 자료가 이 그래프가 나왔는데 지금 공공 이 주택의 경우에는 53%, 네. 민간의 경우에는 부실률이 네. 70%가 넘습니다. 그러니까 사실은 지금 민간 시공 쪽이 조금 더 부실이 많지 않겠는가를 보여주고 있는 자료거든요. 이것도 추후에 더 네. 확인돼야 될 것 같습니다. 그 민간 건설사가 사전 인정을 받는 그 사전 인정 기관이 공기업이니까 아마 가능했겠죠. 감사원이 감사했겠죠. 네. 샘플로 한 뭐 150개 네. 가구 이상을 뽑아서 함께 비교해서 체크를 한 결과가 나와 네. 있습니다. 어쨌든 주민들의 민원이 층간소음 민원이 많은 아파트를 전국에서 뭐 수십 곳이든 수백 곳이든 국토부가 선정을 해서 맞습니다. 조사를 하면 좋을 것 같은데 그럼 또 대한건설협회가 로비 세게 할 겁니다. 여러 가지 문제가 터지겠죠. 임방글 변호사, 최영일 평론가와 함께하고 있습니다. 오늘 두 번째 주제 보겠습니다.